สวัสดีค่ะ พ่อแม่พี่น้องเอฟซีทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะพี่น้อง ค่ะ ก็สวัสดีปีใหม่เนาะค่ะพี่น้อง ค่ะ ก็ส่งท้ายปีเก่าต้อนรับปีใหม่แล้ว ก็ขอให้พี่น้องเอฟซีทุกท่านรวยๆ เฮงๆ ปังๆ กันทุกคนเด้อค่ะพี่น้อง ค่ะ ช่วงนี้ก็หน้าหนาวแล้วก็รักษาสุขภาพร่างกายแน่เด้อค่ะ มื้อนี้เนาะค่ะ แอดก็มีแนวทางสายด่วนเนาะค่ะ จากอิสราเอลเนาะค่ะพี่น้อง มาฝากต้อนพี่น้องเอฟซีในวันที่ 17 มกราคม 2566 เนาะค่ะพี่น้องค่ะ แนวทางเนาะค่ะ จากสายด่วนอิสราเอลเนาะค่ะ เม็ดเดียวเน้นๆ เนาะค่ะพี่น้อง ก่อนจะเข้าไปรับชมรับฟังเนาะค่ะ แนวทางของสายด่วนอิสราเอลเนาะค่ะพี่น้อง ค่ะ ก็พี่น้องเอฟซีท่านใดที่เข้ามาแล้วหรือเข้ามาใหม่เนาะค่ะพี่น้อง ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้เนาะค่ะ เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะพี่น้อง ค่ะ ก็บ่เว้าหลายยายห่างเนาะค่ะพี่น้องค่ะ ก็เข้าไปรับชมรับฟังเลยค่ะว่า สายด่วนอิสราเอลจะมีแนวทางของวันที่ 17 มกราคมเนาะค่ะ 66 มาฝากต้อนพี่น้องเอฟซีตัวใดเนาะค่ะพี่น้อง ก็เข้าไปรับชมรับฟังพร้อมๆ กันเลยค่ะ ค่ะ พี่น้องก็เข้ามารับชมรับฟังพร้อมๆ กันเนาะค่ะ ว่าสายด่วนอิสราเอลจะมีแนวทางตัวใดเนาะค่ะ เด็ดๆ ดีๆ มาฝากต้อนพี่น้องเอฟซีเนาะค่ะ ค่ะ สายด่วนอิสราเอลเนาะค่ะพี่น้อง เดี๋ยวแอดเขียนวันที่แป๊บหนึ่งเนาะค่ะ ค่ะ ก็ได้มาแบบด่วนๆ เนาะค่ะพี่น้อง ค่ะ โทรสายด่วนแบบด่วนๆ เลยเนาะค่ะพี่น้อง ค่ะ แอดก็ได้เอามาลงฝากต้อนพี่น้องเอฟซีเนาะค่ะ เพื่อที่จะให้พี่น้องเอฟซีมีโชคมีชัยเนาะค่ะ วันที่ 17 เนาะค่ะ 17 มกราคมเนาะค่ะพี่น้องค่ะ มกราคม มกราคมเนาะค่ะ 2566 เนาะค่ะพี่น้องค่ะ สายด่วนเนาะค่ะ สายด่วน สายด่วนเนาะค่ะ อิสราเอลเนาะค่ะพี่น้องค่ะ สายด่วนอิสราเอลนี่ก็ห้ามพลาดเด้อค่ะพี่น้องค่ะ อิสราเอลค่ะ ก็ได้มาแล้วเนาะค่ะพี่น้องค่ะ วิ่งเนาะค่ะพี่น้องค่ะ ให้วิ่งเนาะค่ะพี่น้องค่ะ วิ่ง วิ่งบนล่างเลยเด้อค่ะพี่น้องค่ะ วิ่งบนล่างเลยนะคะ ค่ะ วิ่งบนล่างค่ะ 4 กับ 7 เด้อค่ะพี่น้อง วิ่งบนล่าง 4 กับ 7 เลยเนาะค่ะพี่น้องค่ะ ก็ลองเอาไปพิจารณาเบิ่งเด้อค่ะ สายวิ่งสายรูดเนาะค่ะ อย่าพลาดค่ะ ก็ให้มาแบบด่วนๆ แอดก็เอามาลงให้พี่น้องเอฟซีได้รับชมรับฟัง และพิจารณาแบบด่วนๆ เหมือนกันเนาะค่ะพี่น้องค่ะ หรือว่าเลขวิ่งนี่อาจจะกอดคอกันมาก็ได้เด้อค่ะพี่น้องค่ะ เลขวิ่งนี่อาจจะกอดคอกันมาก็ได้เนาะค่ะ ค่ะ จับคู่นะคะพี่น้องค่ะ สามตัวจะมีอยู่สองชุดนะคะ สามตัวค่ะ สามตัวจะมีอยู่สองชุดค่ะ ค่ะ สามตัวจะมีอยู่สองชุดก็คือ 547 เนาะค่ะพี่น้องค่ะ และ 761 เด้อค่ะพี่น้องค่ะ 761 ค่ะ จับคู่นะคะพี่น้องค่ะ จับคู่ก็คือ 57 เนาะค่ะ 75 เนาะค่ะ ก็หางเดียวแล้วเนาะค่ะ แต่ว่าเพิ่นกลับให้เฮาพร้อมจั่งซี้เนาะค่ะพี่น้องค่ะ ค่ะ พี่น้องก็ลองเอาไปวิเคราะห์พิจารณาเบิ่งเด้อค่ะพี่น้องค่ะ ค่ะ จะมีตัวเน้นอีกเนาะค่ะพี่น้อง ก็ค่อยมาลุ้นกันเนาะค่ะพี่น้อง ว่าสายด่วนอิสราเอลจะเน้นตัวใดให้เนาะค่ะพี่น้องค่ะ ว่าจะเน้นตัวใดให้เด้อค่ะพี่น้องค่ะ ก็ได้มาแล้วเนาะค่ะ แอดก็ติดตามให้แล้วเนาะค่ะพี่น้องค่ะ ที่พี่น้องที่เอฟซีรอคอยเนาะค่ะ ที่บอกให้ตามสายด่วนอิสราเอลให้เนาะค่ะ แอดก็ติดตามให้แล้วเด้อค่ะ ได้เอามาลงฝากต้อนพี่น้องเอฟซีแล้วเนาะค่ะ วันที่ 17 มกราคม 2566 เนาะค่ะพี่น้องค่ะ สายด่วนเนาะค่ะ อิสราเอลเนาะค่ะ วิ่งบนล่างเนาะค่ะพี่น้อง เพิ่นให้บนล่างเลยเด้อค่ะ 4 กับ 7 เนาะค่ะพี่น้องค่ะ 4 กับ 7 เนาะค่ะ ก็จะเด่นที่ 4 กับ 7 เด่นเท่าๆ กันเลยเนาะค่ะ หรือว่าอาจจะกอดคอกันมาก็ได้เนาะค่ะ วิ่งนี่เนาะค่ะ อาจจะกอดคอกันมาก็ได้เนาะค่ะ อย่าพลาดอย่าเผลอเด้อค่ะพี่น้องค่ะ สามตัวมีอยู่สองชุดเนาะค่ะ สามตัวมีอยู่สองชุดก็คือ 547 761 เนาะค่ะพี่น้องค่ะ จับคู่ก็คือ 57 แล้วก็ 75 54 45 เนาะค่ะพี่น้องค่ะ 47 74 นะคะพี่น้องค่ะ นี่ล่ะค่ะ เป็นสายด่วนอิสราเอลเนาะค่ะ ที่ได้โทรมาบอกแอดแบบด่วนๆ เนาะค่ะ แอดก็ลงให้พี่น้อง FC แบบด่วนๆ เหมือนกันเนาะค่ะพี่น้องค่ะ ก็ลองเอาไปวิเคราะห์พิจารณาเบิ่งเนาะค่ะพี่น้องค่ะ เผื่อมีโชคมีชัยกับสายด่วนอิสราเอลเนาะค่ะ ก็เพื่อที่จะให้ปีใหม่นี่เป็นปีที่เฮงๆ รวยๆ ของพี่น้อง FC เนาะค่ะพี่น้องค่ะ ก็วิเคราะห์เบิ่งเนาะค่ะพี่น้อง มักกะจัด ขัดกะผ่านเนาะค่ะ หวยก็มีเข้ามีหลุด ก็เป็นเรื่องธรรมดาเด้อค่ะพี่น้องค่ะ ก็สายด่วนอิสราเอลก็ให้มาเป็นแนวทางเนาะค่ะ แอดก็เอามานำเสนอฝากต้อนพี่น้อง FC เพื่อที่จะให้พี่น้อง FC มีโชคมีชัยเด้อค่ะพี่น้องค่ะ ช่วงนี้เงินทองก็หายากเนาะค่ะพี่น้องค่ะ โรคภัยไข้เจ็บก็หลายเนาะค่ะพี่น้องค่ะ หน้าหนาวเข้ามาแล้วเนาะค่ะ ก็ขอให้พี่น้อง FC ทุกท่านเนาะค่ะ รักษาสุขภาพร่างกายดีๆ เนาะค่ะพี่น้อง ใส่เสื้อกันหนาวอุ่นๆ เด้อค่ะพี่น้อง ใส่หนาๆ จะได้อุ่นๆ เนาะค่ะ จะได้บ่เจ็บไข้ได้ป่วยเนาะค่ะพี่น้องค่ะ พี่น้องก็ลองเอาไปวิเคราะห์เบิ่งเนาะค่ะ สายด่วนอิสราเอลนี่เนาะค่ะพี่น้องค่ะ สายด่วนอิสราเอลนี่ห้ามพลาดเนาะค่ะ สำหรับสายวิ่งสายรูดเนาะค่ะพี่น้องค่ะ ก็มาลุ้นกันเนาะค่ะพี่น้องว่า สายด่วนอิสราเอลจะเน้นตัวใดให้เนาะค่ะพี่น้องค่ะ วิ่งบนล่างเนาะค่ะ 4 กับ 7 ก็เด่นที่ 4 กับ 7 เนาะค่ะ หรืออาจจะกอดคอกันมาก็ได้เนาะค่ะพี่น้องค่ะ จับคู่ 3 ตัวนะคะ 3 ตัวมีอยู่ 2 ชุดก็คือ 547 เนาะค่ะ 761 เนาะค่ะ จะเด่นที่ตัวนี้นะคะ แต่ค่ะ เด่นที่ 547 เนาะค่ะ ตัวนี้จะเป็นรองเด้อค่ะพี่น้องค่ะ ตัวนี้จะเป็นรองเนาะค่ะพี่น้องค่ะ จับคู่ 2 ตัวนะคะ ก็จะมี 57 75 เนาะค่ะพี่น้อง อันนี้ก็จะเป็นรองเนาะค่ะพี่น้องค่ะ นี่ก็จะเป็นรองเด้อค่ะ แล้วก็มา 54 เนาะค่ะ ค่ะ 54 แล้วก็มา 45 เนาะค่ะ แต่ 47 74 นี้จะเด่นเด้อค่ะพี่น้องค่ะ นี่ค่ะ ที่สายด่วนอิสราเอลเนาะค่ะ ให้เน้นที่ 47 74 เด้อค่ะพี่น้องค่ะ เน้นที่ตัวนี้เนาะค่ะพี่น้องค่ะ เน้นที่ตัวนี้เนาะค่ะพี่น้องค่ะ เน้นเท่าๆ กันเลยค่ะ เน้นเท่าๆ กันเลยเนาะค่ะพี่น้องค่ะ สำหรับ 47 74 จะเป็นตัวเน้นเนาะค่ะพี่น้องค่ะ สายด่วนอิสราเอลเนาะค่ะ ก็ได้จับคู่เน้นให้พร้อมเนาะค่ะ แล้วก็กลับให้พร้อมเด้อค่ะพี่น้อง ก็ลองเอาไปวิเคราะห์พิจารณาเบิ่งเด้อค่ะพี่น้อง FC ทุกท่านเนาะค่ะ ท้ายนี้เนาะค่ะ ก็ขอให้พี่น้อง FC ทุกท่านเนาะค่ะ มีแต่ความสุขความเจริญเนาะค่ะพี่น้อง ร่ำๆ รวยๆ เฮงๆ ปังๆ เนาะค่ะ ต้อนรับปีใหม่เนาะค่ะพี่น้องค่ะ หรือพี่น้อง FC ท่านใดที่เข้ามาแล้ว หรือเข้ามาใหม่เนาะค่ะพี่น้อง ก็อย่าลืมกดไลค์กดแชร์ กดกระดิ่งไว้เนาะค่ะ เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะพี่น้องค่ะ ก็สำหรับคลิปนี้เนาะค่ะ แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ